హృదయానికి మన తలంపులకు ఆయన కృప, ఆయన దయ ఎప్పటికీ కావలి ఉంటుంది. ఆయన కావలిండి రక్షిస్తాడు. అయితే ప్రార్థన అవసరము, ప్రార్థనతో పాటు విజ్ఞాపన అవసరం. ప్రార్థన చేయడం అందరికీ తెలుసు, విజ్ఞాపన చేయడం మాత్రం కొందరికే తెలుసు. విజ్ఞాపన 5 నిమిషాల్లో విజ్ఞాపన అవ్వదు. ప్రార్థన అయితే 2-3 నిమిషాలు చేస్తాం. అయితే విజ్ఞాపన చేయడం అనేది అది గంటల తరబడి చేయవలసిన పని. అంతేకాదు దేవుడు గత కాలంలో చేసిన గొప్ప కార్యాలను బట్టి కృతజ్ఞత కలిగి ప్రార్థించాలి, కృతజ్ఞత పూర్వకంగా జీవించాలి. నా ప్రియమైన సహోదరులారా, అప్పుడు మనము దేవుని యందే ఆనందిస్తాం, మరి ఎవరి యందు ఆనందించం. ప్రతి మనుష్యుడు కూడా ప్రభువునందే ఆనందించాలి. ఎందుకంటే మన చింత యావత్తు ఆయన మీద వేసినందువలన ఆయన మన కార్యాలు జరిగిస్తాడు.